హరే కృష్ణ. భక్తులందరికీ పేరు పేరున మీ అందరి పాదాలకి నా శిరసాభివందనాలు. దయచేసి ప్రతి ఒక్కరు నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. సో దట్ సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన హిజ్ హోలీనెస్ జయప్రతాప్ మహారాజుల వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయ చరణ భక్తి వేదాంత స్వామి శ్రీ ప్రభుపాదుల వారు నాకు అంత మేరాన్ని పలికిస్తారు, నేను అంత మేరాన్ని పలుకుతాను. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం తస్మై శ్రీ గురవై నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితమేన భూతలే స్వయం రూపः కదా మह्यं ददाति सुपदान्तिकम्. हे कृष्ण करुणा सिंधु दीनबंधु जगतपते गोपेश गोपिका कांत राधा कांत नमस्ते. सप्तकांचन गौरंगी राधे वृंदावनेश्वरी विशुभानुसुते देवी प्रणमामि हरिप्रिय. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते जयपताक स्वामिनिति नामिने. नमो आचार्यपादाय निताय कृपप्रदायिने गौरकथा दामदाय नगरग्रामचारिणे. नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देशतारिणी. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास गौर भक्त हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. ఉపదేశామృతం నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్. సో ఈ రోజుతో మనకి ఆఖరి ఘట్టం ఇది. సో దీని తర్వాత భక్తి శాస్త్రి అనే కోర్స్ ఉండదు. సో దీని తర్వాత ఎగ్జామ్ ఉంటుంది. సో మీరందరూ కలిసి డిసైడ్ చేసుకొని ఒక డేట్ చెప్పారు అని అంటే ఆ డేట్ రోజు ఎగ్జామ్ పెడతాం. సో అన్నీ ఇప్పటిదాకా జరిగిన భగవద్గీత, ఉపదేశామృతం, భక్తి రసామృత సింధు అండ్ ఏది ఈశోపనిషత్, వీటన్నిటిలోనే కూడా ఎగ్జామ్ ఉంటుంది. సో అది మాత్రం కంపల్సరీగా ఒక డేట్ ఏదైతే మీరందరూ డిసైడ్ చేస్తారో ఆ డేట్ రోజే జరుగుతుంది. ఇప్పటిదాకా ఏ ఎగ్జామ్ రాసినా రాయకపోయినా పర్వాలేదు, ఆ ఎగ్జామ్ కి మాత్రం ఏ కారణం చేత అయినా సరే, కూడా ఏ కారణమైనా కానివ్వండి, కానీ ఆ ఎగ్జామ్ ఒకవేళ చెప్పిన డేట్ రోజు ఆ టైం లోపల రాయలేకపోతే మాత్రం అది మీరే డిసైడ్ చేయండి అందరు కలిసి. ఒకవేళ ఆ డేట్ ఆ టైం సరికి ఒకవేళ రాయలేకపోతే నెక్స్ట్ బ్యాచ్ లోనే మళ్ళీ అటెండ్ అవ్వాల్సి ఉంటుంది. వాళ్ళకి ఎగ్జామ్ మళ్ళీ పెట్టేది జరగదు. సో మళ్ళీ నేను చెప్తున్నాను, దయచేసి మీరందరూ కూడా డిసైడ్ చేసుకోండి ఏ డేట్ అనేది. సో ఆ డేట్ రోజు ఎగ్జామ్ జరుగుతుంది. సో ఉపదేశామృతం ఈరోజు ఆఖరి 2 శ్లోకాలు 10 మరియు 11వ శ్లోకం. హరే కృష్ణ ప్రభుజీ, సారీ ఫర్ డిస్టర్బెన్స్. ప్రభుజీ, యాక్చువల్ గా భగవద్గీత, భక్తి రసామృత సింధు ఎగ్జామ్స్ రాసాం కదా ప్రభుజీ, మళ్ళీ టెస్ట్ ఉంటుందా? ఉంటుంది మాతాజీ. అంటే అవన్నీ మళ్ళీ చదవాలా ప్రభుజీ? మీ ఇష్టం మాతాజీ, మీకు అంతా వచ్చంటే మళ్ళీ చదవాల్సిన అవసరం లేదు. ఓకే ఓకే ప్రభుజీ. ఒకటి గుర్తు పెట్టుకోండి, ఇది యాన్యువల్ ఎగ్జామ్ లాంటిది. సో ఇప్పటిదాకా క్లాస్ టెస్ట్ అనేది జరిగింది. మామూలుగా స్కూల్లోని కూడా ఒక్కొక్క చాప్టర్ అయిపోగానే, ఒక్కొక్క పాఠం అయిపోగానే ఆ పాఠం మీద మాత్రమే ఎగ్జామ్ జరుగుతూ ఉంటుంది. అది క్లాస్ టెస్ట్. కానీ యాన్యువల్ ఎగ్జామ్ ఎప్పుడైతే జరుగుతుందో దాంట్లోనే అన్ని ఇస్తారు, అన్నిటినీ చదువుకొని రాయాల్సిందే. ఎందుకంటే ఇది కేవలం తత్వం ఒక్కటే కాదు, భక్తి అనేది కూడా ఇంపార్టెంట్. సో దయచేసి ఇది నేర్చుకోవాలి, రాయాలి. ఒకవేళ మీకు వచ్చు అని అంటే మళ్ళీ చదవాల్సిన అవసరం లేదు. కానీ నాకు తెలిసినంత దాకా ఎవరికి కూడా అన్ని వచ్చు అని ఎవరు ఎప్పటికీ చెప్పుకోలేరు. సో ఉపదేశామృతం 10 మరియు 11వ శ్లోకం శ్రీ శ్రీ రాధా గోవిందుల వారి ఆశీర్వాదంతో ముందుకెళ్దాము. సో మొదటి 7 శ్లోకాలు వైదీ సాధన భక్తి. సో ఏ రకంగా అయితే మనం ముందు మన సెన్సెస్ ని మనం కంట్రోల్లో పెట్టుకోవాలి అనే దాని గురించి చెప్పారు. దాని తర్వాత 6 మార్గాలు ఏవైతే మనం అవలంబించాలి, 6 మార్గాలు 6 పద్ధతులు ఏదైతే మనం త్యాగం చేయాలి భక్తిలోని పెంపొందించే దానికోసమని అది మనకి నేర్పించారు. నెక్స్ట్ మనకి నేర్పించారు ఏ రకంగా మనం కృష్ణుడు నామం పట్ల మనకి ఆసక్తి అనేది లేకపోయినా సరే కూడా మనం ఏ రకంగా భక్తిని పెంపొందించుకోవచ్చు, మెల్లిమెల్లిగా మనం జపం చేస్తూ ఉండాలి, ఆ రకంగా మనకి భక్తి అనేది తెలుస్తుంది అని.
సో ఎవరెవరికి, సో దాని తర్వాత రాగానుగ సాధన భక్తి అనేది 8వ శ్లోకంలో వస్తుంది. నెక్స్ట్ 9 నుంచి 11 దాకా భావభక్తి మరియు ప్రేమ భక్తి. సో ఎవరెవరికి శ్లోకాలు వచ్చు, మొదటి శ్లోకం ఎవరో ఒకరు చెప్పండి, నెక్స్ట్ శ్లోకం తర్వాత ఇంకెవరైనా అలాగా. సో హ్యాండ్స్ రేస్ చేయండి. సో ఎవరెవరికి వచ్చో శ్లోకాలు దయచేసి హ్యాండ్స్ రేస్ చేయండి, వాళ్ళని అన్మ్యూట్ చేస్తాం. సో వారు శ్లోకం చదవచ్చు. ఓకే, రాజేశ్వరి మాతాజీ అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ ప్రభుజీ. వాచో వేగం మనసః క్రోధ వేగం జిహ్వా వేగముదరోపస్థ వేగం ఏతాన్ వేగాన్ యో విషహేత ధీరః సర్వామపి మాం పృథివీం సశిష్యాత్. హరే కృష్ణ. ఎక్సలెంట్. యా, సెకండ్ శ్లోకం రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుని. అత్యాహార ప్రయాసశ్చ ప్రజల్పో నియమాగ్రహః జనసంగశ్చ లౌల్యంచ షడ్భిర్భక్తిర్ వినశ్యతి. హరే కృష్ణ. yes, excellent. సో థర్డ్ శ్లోకం ఎం కళ్యాణి మాతాజీ. కళ్యాణి మాతాజీ. కళ్యాణి మాతాజీ అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ ప్రభుజీ. సాహాన్నిచ్చయా ధైర్యాత్ తత్తత్ కర్మ ప్రవర్తనాత్ సంగత్యాగాస్తతో వృత్తే షడ్భిర్భక్తి ప్రసిద్ధ్యతి. హరే కృష్ణ. ఎక్సలెంట్. నెక్స్ట్ ఫోర్త్ ది బృందా మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. దదాతి ప్రతిగృహ్ణాతి గుహ్యం అఖ్యాతి పృచ్చతి భుంక్తే భోజతే చైవ షడ్విధం ప్రీతి లక్షణం. ఎక్సలెంట్. ఫిఫ్త్ శ్లోకం ప్రభుజీ నేను చెప్పండి చెప్పండి మరి. ఎక్సలెంట్. కృష్ణేతి యస్య గిరితం మనసాద్రియేత దీక్షాస్తి చేత్ ప్రణతిభిశ్చ భజంతమేసం శుశ్రూషయా భజన విఘ్నమనన్యమన్యా నిందాతి శూన్య హృదమే సిత సంగలబ్ధ్యా. హరే కృష్ణ. ఎక్సలెంట్. సిక్స్త్ ఎవరైనా చెప్పండి, పర్వాలేదు. చెప్పనా ప్రభుజీ? చెప్పండి చెప్పండి మాతాజీ. దృష్టై స్వభావ జనితైర్వపుషశ్చ దోషై న ప్రాకృతత్వమిహ భక్త జనస్య పశ్యేత్ గంగాం భసాం న ఖలు బుద్బుదఫేన పంకైర్ బ్రహ్మద్రవత్వమపగచ్చతి నీరధర్మైః. హరే. ఎక్సలెంట్. సెవెంత్ శ్లోకం హరే కృష్ణ ప్రభు. స్యాత్ కృష్ణ నామ చరితాది సితాప్య విద్యా పిత్తో. కంప్లీట్ గా రాదు ప్రభుజీ, కొంచెమే చెప్పండి చెప్పండి. రాదు ప్రభుజీ. తప్తరసనస్య నరోచికాను కింత్వాదరాద్ అనుదిన ఖలు చైవ జుశ్చ స్వాద్విక్రమాద్ భవతి తద్గదా మూలహంత్రి. yes, ఎయిత్ ఎవరికైనా వచ్చా? తన్నామరూప చరితాది సుకీర్తనాను స్మృత్యోక్రమేణ రసన. చెప్పండి చెప్పండి మాతాజీ. ఎక్సలెంట్. మీనాక్షి మాతాజీ వచ్చా మాతాజీ? చూడకుండా ప్రభుజీ? అవును మాతాజీ. చూడకుండా చెప్పగలిస్తే ఎక్సలెంట్. మొత్తం ఏం రాదు ప్రభుజీ, ఒక్క పర్వాలేదు, కొంచెం చూసే చెప్పండి. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. తన్నామరూపచరితాదు సుకీర్తనాను స్మృత్యో క్రమేణ రసనా మనసి నియోజ్య తిష్టన్ వ్రజేతదనురాగి జనానుగామి కాలం నయేదఖిలం ఇత్యుపదేశసారం. నైన్త్ శ్లోకం. హరే కృష్ణ ప్రభుజీ. వైకుంఠజనితో వరా మధుపురే తత్రాపి రాసోత్సవద్ బృందారణ్యముదారపాణిరమణ తత్రాపి గోవర్ధనః రాధాకుండమిహాపి గోకులపతే ప్రేమామృతప్లవనాత్
कुर्यादस्य विराजतो गिरितटे सेवां विवेकिना कः. हरे कृष्ण प्रभुजी. ఎక్సలెంట్. సో ఇవి మొదటి 9 శ్లోకాలు. సో ఆఖరి 2 శ్లోకాలు మనకి భావభక్తి మరియు ప్రేమ భక్తిని మనకి తెలియజేసేలాగా చేస్తుంది. సో మొదటి 7 అధ్యాయాలు మనకి 7 శ్లోకాలు కూడా కేవలం వైదీ సాధన భక్తి. మనకి రుచి ఉండదు దాని పట్ల. సో కానీ రుచిని మెల్లిమెల్లిగా మనకి మెల్లిగా వస్తుంటుంది. ఎప్పుడు వస్తుంది అని అంటే మనం ప్రాక్టీస్ చేస్తూ ఉన్నప్పుడు. సో కృష్ణ కాన్షియస్నెస్ ని మనం ప్రాక్టీస్ చేస్తూ ఉన్నాము అని అంటే మనకి మెల్లిమెల్లిగా దాని పట్ల రుచి అనేది పెరుగుతూ ఉంటుంది. సో ఆ రుచి అనేది మనకి రావాలి అని అంటే మనం ప్రాక్టీస్ చేస్తూ ఉండాలి కృష్ణ కాన్షియస్నెస్. అప్పుడే మనకి వస్తుంది. సో దాంట్లోని మొదటి శ్లోకం కంట్రోలింగ్ ది 6 urges. సో మాట్లాడడం తప్పు కాదు, కానీ వాచో వేగం, మాట్లాడాలి అని ఆ వేగం ఏదైతే ఉందో దాన్ని మనం కంట్రోల్ చేయాలి. బండి డ్రైవింగ్ చేయడం అనేది తప్పు కాదు, కానీ వేగంగా డ్రైవ్ చేయడం అనేది తప్పు. సో అదే రకంగా క్రోధం అనేది తప్పు కాదు. ఆంజనేయ స్వామికి కూడా క్రోధం వచ్చింది, లంకని కాల్ చేశారు. క్రోధం అనేది తప్పు కాదు, కానీ క్రోధం వేగం అది తప్పు. సో ఈ రకంగా ఆరిటిని కూడా కంట్రోల్ చేసుకోవాలి ఈ అర్జెస్ ని. నెక్స్ట్ ఆబ్స్టికల్స్ టు డివోషనల్ సర్వీస్. సో మనకి ప్రగతి పదంలోని అవరోధాలు, భక్తి మార్గంలోని అవరోధాలు ఏమున్నది అనేది తెలుసుకోవాలి. ఆ ఆరిటిని కూడా జాగ్రత్తగా మనం తప్పించుకోవాలి. నెక్స్ట్ ప్రిన్సిపల్స్ దట్ ఎయిడ్ డివోషనల్ సర్వీసెస్. సో మనకి ఏ రకంగా భక్తి మార్గంలోని మనకి వేగోవంతం చేస్తుంది వాటిని తెలుసుకోవాలి. సో వాటిని మనం అవలంబించాలి. నెక్స్ట్ 4వ శ్లోకంలోనే వస్తుంది మనకి 6 రకాల లవింగ్ ఎక్స్చేంజెస్. భక్తులతో పాటు ఇప్పుడు భక్తి అనేది మెల్లిమెల్లిగా మనకి పెంపొందుతోంది. శ్రద్ధ అనే స్టేజ్కి వచ్చాము మొదటి 3 శ్లోకాలను మనం పాటిస్తే. నెక్స్ట్ చేయాల్సింది సాధు సంగ. శ్రద్ధ తర్వాత సాధు సంగ. సాధు సంఘలోని మనం ఏం చేయాలి అని అంటే 6 లవింగ్ ఎక్స్చేంజెస్. ఏ రకంగా సాధువులతో పాటు ఉండాలి, వారితో ఏ రకంగా మలుచుకోవాలి అనేది అది మనకి నేర్పించారు. నెక్స్ట్ 5వది అసోసియేషన్ అకార్డింగ్ టు లెవెల్స్ ఆఫ్ అడ్వాన్స్మెంట్. సాధువు సంఘాలోని ఏ రకంగా ఎవరితో పాటు మనం సాధు సంఘ అనేది చెయ్యాలి అనేది, ఏ రకంగా సాధు సంఘ చెయ్యాలి అనేది మనకి 5వ శ్లోకంలో తెలుసుకున్నాం. నెక్స్ట్ ఉత్తమ శ్రేణి భక్తులతో పాటు ఉండడం అనేది అన్నిటికంటే ఉత్తమమైన మార్గము. అది మనం తెలుసుకుంటాము 6వ శ్లోకంలోని. నెక్స్ట్ శ్రద్ధ అయిపోయింది, సాధు సంఘ అయిపోయింది. నెక్స్ట్ భజన క్రియ. భజన క్రియ మనకి 7వ శ్లోకంలో తెలుస్తుంది. చాంటింగ్ ది హోలీ నేమ్. ఏ రకంగా మనకి భక్తి మార్గం అనేది వస్తుంది, ఏ రకంగా మనం భజన చేయాలి, కీర్తన ఏ రకంగా చేయాలి, జపం ఏ రకంగా చేయాలి. సో శ్రద్ధ, సాధు సంఘ, భజన క్రియ అది మనం చేసినప్పుడు అనర్థ నివృత్తి అనేది ఆటోమేటికలీ జరిగిపోతుంది. నిష్ఠ అనేది వస్తుంది, రుచి అనేది వస్తుంది. సో ఆ రుచి అనేది ఏంటి అని అంటే 8వ దాంట్లో చెప్పుకున్నారు, స్పాంటేనియస్ డివోషనల్ సర్వీస్ ఇన్ ప్రాక్టీస్. సో రుచి అనేది స్వతహగా స్టేజ్ లోకి వచ్చేస్తుంది అనమాట. సో నెక్స్ట్ వచ్చేది భావ. So the hierarchy of the material and spiritual worlds. Text 9 describes the hierarchy of different regions of the Lord's creation with Radha Kund as the topmost place. So Shraddha, Sadhu Sangha, Bhajana Kriya, Anartha Nivritti, Nishtha, Ruchi, Asakti. Next వచ్చేది భావ. సో భావ అంటే భావముతోని భగవంతుడి నామాన్ని జపించేది, తెలుసుకోవడం ఏ రకంగా ఏది మనకి భావాన్ని పెంపొందిస్తుంది అనేది. నెక్స్ట్ వస్తుంది ప్రేమ అనేది. సో 10వ శ్లోకంలోని మనం ఏం తెలుసుకున్నట్టు టెక్స్ట్ 10 ది హైరార్కీ ఆఫ్ డిఫరెంట్ టైప్స్ ఆఫ్ హ్యూమన్ బీయింగ్స్. మానవులు రకరకాలుగా ఏ రకంగా ఉంటారు. టెక్స్ట్ 10 డిస్క్రైబ్స్ ది హైరార్కీ ఆఫ్ డిఫరెంట్ టైప్స్ ఆఫ్ హ్యూమన్ బీయింగ్స్ విత్ ద క్రియేషన్ విత్ రాధా కుండ్ యాజ్ ద ప్లేస్ ఆఫ్ రెసిడెన్స్ ఫర్ ద టాప్ మోస్ట్ హ్యూమన్ బీయింగ్స్. సో అన్నిటికంటే ఉత్తమమైన శ్రేణి వారు కోరుకునేది రాధాకుండ వాసం. సో అందుకోసమనే
కీర్తనలోని కూడా చాలా మంది రాధాకుండ దగ్గర ఉండేవారు, లేకపోతే గోవర్ధన్ గిరి దగ్గర ఉండేవారు. వారు కీర్తనలోని పాడుతూ ఉంటారనమాట. గిరిరాజు వాసుమయ పావు బ్రజ్ త్యజు వైకుంఠ న జావు. వారికి ఏంటి అని అంటే గిరిరాజు గోవర్ధన గిరి యొక్క పాదాల దగ్గర ఉండే ఆ రాధాకుండ దగ్గరే వారికి ఉండాలనుంది. ఆ బ్రజ్ భూమిని విడిచిపెట్టి, ఆ రాధాకుండని, ఆ గిరి గోవర్ధన గిరిని విడిచిపెట్టి వైకుంఠం కూడా నాకొద్దు. వైకుంఠంలో వీళ్ళు ఏం చేయాలి? ఆనందం దొరుకుతుంది, సంతోషం దొరుకుతుంది. ఆ సంతోషం ఆనందం ఏదో ఇక్కడే దొరుకుతుంది. రాధాకుండ పక్కనుంటూ, నాకు ఆ రాధాకుండ నీళ్ళు పక్కనుంటూ ఆ భక్తి చేసుకుంటూ నాకు చాలు, దొరికిపోతోంది నాకు ఆనందం. దానికి మించి నాకు ఇంకేమి ఇస్తారు వైకుంఠంలోని? నాకు ఇంకేమి వద్దు అని చెప్పని ఆ రకంగా కీర్తనలు ఉన్నాయి. టెక్స్ట్ 11 ది గ్లోరీస్ ఆఫ్ రాధాకుండ్. సో ఇది చెప్తూ ఉంటే మనసు రాధాకుండ దగ్గరికి వెళ్ళిపోతుంది. ఆ రాధాకుండ ఆ నీళ్ల దగ్గరికి వెళ్ళి, అండ్ రాధాకుండలోని స్నానం చేయాలంటే కూడా చాలా చాలా పద్ధతులు ఉన్నాయి. అందరికీ కూడా రాధాకుండ యొక్క వాసం అనేది దొరకదు. అక్కడ స్నానం చేయడము, అక్కడ నీళ్లు చరణామృతాన్ని తల మీదకి జల్లుకోవడానికి కూడా చాలా చాలా పుణ్యం కట్టుకొని ఉండాలి. అండ్ దానికి ఒక పద్ధతి కూడా ఉంది. డైరెక్ట్ గా వెళ్ళి కాళ్ళు పెట్టకూడదు. రాధాకుండ్ కానీ శ్యామ్కుండ్ కానీ, అసలు అక్కడ ఏ తీర్థాల్లోని కూడా ఈ రకంగా డైరెక్ట్ గా మన కాళ్ళని ముంచకూడదు. ఫస్ట్ ఆ చరణామృతం, ఆ నీళ్లని తీసుకొని మన తల మీద జల్లుకోవాలి. నమస్కారం పెట్టుకోవాలి ముందు, దాని తర్వాత తల మీద నీళ్లు జల్లుకోవాలి. దాని తర్వాత పాదాలని పెట్టుకొని లోపలికి ఎంటర్ అవ్వాలి. అండ్ మునకలు వేసేది కూడా 3 మునకలు రాధాకుండలో వేసిన తర్వాత శ్యామ్కుండ్కి రావాలి. శ్యామ్కుండ్లో కూడా మళ్ళీ ఇదే పద్ధతి చేస్తూ 3 మునకలు అక్కడ వేయాలి. మళ్ళీ రాధాకుండ్కి రావాలి, మళ్ళీ 3 మునకలు వేయాలి రాధాకుండలో. ఇది రాధాకుండలోని స్నానం చేసే పద్ధతి. సో టెక్స్ట్ 11 ది గ్లోరీస్ ఆఫ్ రాధాకుండ్. Text 11 perfectly illustrates the point of cultivation of spiritual life is a gradual process. అకస్మాత్తుగా ఆల్ ఆఫ్ ఎ సడన్ గా ఎవరికి భక్తి అనేది రాదు. ఈ 9 స్టేజెస్ ఆఫ్ డివోషనల్ సర్వీస్ లోని ఒకదాని తర్వాత ఒకటి క్వాలిఫై అవుతూ వస్తేనే వారికి వస్తారు. భగవద్గీతలో కూడా చెప్పున్నారు, మనకి కృష్ణుడే చెప్పారు, మనుష్యానాం సహస్రేషు కశ్చిత్ యతతి సిద్ధయే యథాతమపి సిద్ధానాం కశ్చిన్మాం వెత్తి తత్వతః. ఎంతో మంది, వేల మంది ప్రయత్నిస్తే కొంతమంది కృష్ణుడిని తెలుసుకోగలరు. ఆ రకంగా కృష్ణుడిని తెలుసుకున్న కొంతమందిలో నుంచి ఎవరో ఒక్కరు మాత్రమే కృష్ణుడిని సంపూర్ణంగా తెలుసుకోగలరు. ఈ రకంగా సంపూర్ణంగా తెలుసుకున్న వారిని కూడా బహూనాం జన్మనామంతే జ్ఞానామం ప్రపంచతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభ. ఈ రకంగా ఎవరో కొంతమంది ఎవరైతే కృష్ణుడిని సంపూర్ణంగా తెలుసుకున్నారో వారికి కూడా ఎన్నో ఎన్నో జన్మలు కావాలి సంపూర్ణ భక్తి వచ్చేదాని కోసం అని అంటున్నారు. సో ఇది చాలా గ్రాడ్యువల్ ప్రాసెస్. ఇన్ ది సేమ్ వే యాజ్ వన్ ఈజ్ మెంట్ టు రీడ్ ది ఫస్ట్ 9 cantos ఆఫ్ శ్రీమద్ భాగవతం బిఫోర్ అప్రోచింగ్ ది 10th canto. సో 10వ స్కందం భాగవతం చదవాలి అని అంటే, ఆ కృష్ణ తత్వాన్ని తెలుసుకోవాలని అంటే, ఆ రసభరితమైన ఆనందకరమైన ఆ 10వ స్కందం కృష్ణుడి గురించి తెలుసుకోవాలి అని అంటే ముందు 9 స్కందాలు సంపూర్ణంగా తెలుసుకుంది వారు 10వ స్కందం గురించి రాలేరు. అదే రకంగా బిఫోర్ అప్రోచింగ్ వన్ మస్ట్ అసిమిలేట్ ది ఫస్ట్ 10 verses ఆఫ్ నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ బిఫోర్ అప్రోచింగ్ రాధాకుండ్. ఇదే రకంగా రాధాకుండ్కి చేరుకోవాలి అని అంటే ఆ భావ భక్తికి, ఆ ప్రేమ భక్తికి దాంట్లోని మునిగిపోవాలి అని అంటే మొదటి శ్లోకాలు కంపల్సరీగా తెలుసుకోవాలి. ఆ మొదటి శ్లోకాలు తెలుసుకుంది ఎవరు కూడా ఆ మిగతా శ్లోకాలకి, ఆ లాస్ట్ 2 శ్లోకాలకి ఎవరు కూడా వచ్చేదానికి లేదు. కాబట్టి ముందు 9 శ్లోకాలు చాలా చాలా ఇంపార్టెంట్. వాచో వేగం మనసా క్రోధ వేగం జిహో వేగం ఉదరాపహాస్త వేగం ఏతాన్ వేగాన్యో విషహిత ధీర సర్వామపి మాం పృథివీం సశిష్యాత్. అత్యాహార ప్రయాసశ్చ ప్రజల్పో నిమాగ్రమః జనస్సంగశ్చ లౌల్యంత షద్భీర్భక్తి వినశతి. ఉత్సాహాత్ నిశ్చయాత్ ధైర్యాత్ తత్కర్మ ప్రవర్తనాత్ సంఘత్యాగశ్చ శతో వృత్తి షద్భీర్భక్తి ప్రసిద్ధ్యతి. దదాతి ప్రతిగృహణాతి గుహ్యమాఖ్యాతి పృచ్చతి భుంక్తే భోజయతే చైవ షడ్విద్యం ప్రీతి లక్షణం. కృష్ణేతి యస్య ఘృతం మనసాద్రియేత దీక్షస్య చేత ప్రణతభిస్ భజంతమీశం సృష్టిత్యా భజన విజ్ఞానం అనన్యమన్య నిందంతి శూన్య హృదయమిప్సిత సంగలభ్య.
दृष्टै स्वभावजनितैर्वपुषश्च दोषै न प्राकृतत्वमेव भक्तजनस्य पश्येत् गंगां भासां न खलु बुद्बुदाफेनि पंखे ब्रह्मदवति अपगच्छति नीरधर्मैः स्यात् कृष्णनाम चरिताति शिवाति अविद्या पितोपतप्तरसनस्य नरोचिकानु किन्त्वादरात् अनुदिनः कलुषैव जुष्टा स्वाद्विक्रमात् भवति तद्गदामूलहन्त्री तन्नामरूपचरितादि सुकीर्तनानु स्मृत्यो क्रमेण रसनः मनसि नियोजा तिष्ठान् वृजते अनुरागी जनानुगामी कालं नयेद् अखिलम् इति उपदेशसारम् वैकुण्ठजनितो वरा मधुपुरी तत्र पिरसौत्यवद्वृन्द अरण्या वृदरपानि रमणा तत्रपि गोवर्धनः राधा कुण्डमियपि गोकुलपते प्रेमामृतम् अप्लवनात् कुर्यादस्य विराजते गिरितटे सेवं विवेकिनकः. సో ఈ 9 శ్లోకాలు తెలుసుకుంది 10వ శ్లోకానికి రావడం అనే దాంట్లో అర్థం లేదు. సో 10వ శ్లోకం తెలుసుకోవాలి అని అంటే 10, 11 తెలుసుకోవాలి అని అంటే ముందు 9 శ్లోకాలు కూడా తెలుసుకొని ఉండాలి. సో ఏ రకంగా అంటే దాని గురించి కూడా చెప్పారు. 10వ స్కందం శ్రీమద్ భాగవతం ఆ అమృతం, యాక్చువల్ గా అది అమృతం, అది అమృత తుల్యం కూడా కాదు, అమృతాన్ని శ్రీమద్ భాగవతంతో కంపేర్ చేయొచ్చు. సో ఒరిజినల్ అమృతం, హనీ బాటిల్, ఒక తేనె ఏ రకంగా అయితే రుచికరంగా ఉంటుందో దానికంటే రుచికరమైనది శ్రీమద్ భాగవతం. పీబత భాగవత రసమాలయం. సో అంత రసమాలయం అది. సో అంత అద్భుతమైనది శ్రీమద్ భాగవతం. 10వ స్కందం ఎస్పెషల్లీ కృష్ణుడికి ఉంటుందన్నమాట. దాంట్లోని కృష్ణుడు యొక్క జీవితం అంతా కూడా దాని గురించి ఇచ్చున్నారు. కృష్ణుని తెలుసుకోవడం అనేదే ఆనందం అది. సో దాన్ని తెలుసుకోవాలి అని అంటే ముందు 9 స్కందాలు ఏ రకంగా తెలుసుకోవాలో ఆ రకంగా మనం 10 శ్లోకాలు కూడా తెలుసుకోవాలి. In the Shastra it is said that all types of fruitive workers, he who is advanced in knowledge of the higher values of life is favored by the Supreme Lord Hari. So భగవంతుడు భగవద్గీతలో చెప్పారు, సమోహం సర్వభూతేషు నమే ద్వేషోస్తి న ప్రియః. అందరూ నా దృష్టిలో సమానమే, ఎవరి పట్ల ద్వేషము లేదు, ఎవరు నాకు ప్రియులు కాదు. ఎందుకు? భోక్తారాం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం అన్నారు. సో అందరూ కూడా జీవభూతులు అందరూ కూడా భగవంతుడికి సమానమే కాబట్టి అదే మళ్ళీ చెప్తున్నారు, సమోహం సర్వభూతేషు నమే ద్వేషోస్తి న ప్రియః. ఎవరి పట్ల ద్వేషము లేదు, ఎవరి పట్ల అతి ప్రియము కాదు. కానీ హరే కృష్ణ, ఏ భజంతి తు మాం భక్త్యా మైతు తేషు చాప్యహం. హరే కృష్ణ, వాయిస్ వినిపిస్తుందా క్లియర్ గానే? సో ఏ భజంతి తు మాం భక్త్యా మైతు తేషు చాప్యహం. కాకపోతే ఎవరైతే భక్తి పూర్వకంగా నన్ను కొలుస్తారో, కృష్ణుణ్ణి కొలుస్తారో వారు కృష్ణుడిలోనుంటారు, కృష్ణుడు వారిలోనుంటారు అని అంటున్నారు. వారు కృష్ణుడికి అతి సన్నిహితులు, కృష్ణుడు వారికి అతి సన్నిహితులు అని అంటున్నారు. కాబట్టి ఇక్కడ చెప్తున్నారన్నమాట, అన్ని శాస్త్రాలు అన్నిలోనికి కూడా సారం ఏంటి అని అంటే అన్ని రకాల ఫ్రూటివ్ వర్కర్స్ అంటే కామ్య కోరికలతో చేసే వారిలో నుంచి హీ హూ ఈజ్ అడ్వాన్స్డ్ ఇన్ ది నాలెడ్జ్ ఆఫ్ ది హైయర్ వాల్యూస్ ఆఫ్ లైఫ్, ఎవరైతే భగవంతుణ్ణి తెలుసుకుంటారో ఈజ్ ఫేవర్డ్ బై ది సుప్రీం లార్డ్ హరి. సో ఈ రకంగా ఎవరైతే భక్తులు ఉంటారో వారు కృష్ణుడికి చాలా ప్రియాతి ప్రియమైన వారు. అవుట్ ఆఫ్ మెనీ సచ్ పీపుల్ హూ ఆర్ అడ్వాన్స్డ్ ఇన్ నాలెడ్జ్, జ్ఞానీస్, వన్ హూ ఈస్ ప్రాక్టికల్లీ లిబరేటెడ్ బై ది వర్చ్యూ ఆఫ్ హిస్ నాలెడ్జ్ మే టేక్ టు డివోషనల్ సర్వీస్. ఇంతకు ముందు చెప్పినట్టుగా ఎవరో కొంతమంది కృష్ణుని తెలుసుకోగలరు వేలాది మందిలోంచి. ఆ రకంగా ఉండే వారిలోంచి ఎంతో మంది వేలాది మందిలోంచి ఎవరో ఒకరు కృష్ణుని సంపూర్ణంగా తెలుసుకోగలరు. వారికి కూడా ఎన్నో ఎన్నో జన్మలు పడుతుంది. హీ ఈజ్ సుపీరియర్ టు అదర్స్, వారు మిగతా వారి కంటే కూడా ఉత్తములు అని. హౌఎవర్ వన్ హూ హెస్ యాక్చువల్లీ అటైన్డ్ ప్రేమ, ప్యూర్ లవ్ ఆఫ్ కృష్ణ ఈజ్ సుపీరియర్ టు హిమ్. భగవద్గీత 12వ అధ్యాయంలో కూడా అదే చెప్పారు. భక్తులు అన్నిటికంటే భక్తి, ఏ భక్తి ఉత్తమమైనది అని అంటే ఫస్ట్ ఏ భక్తి చెప్పారు? అన్నిటికంటే ఉత్తమమైనది భగవద్గీత 12వ అధ్యాయం యాక్చువల్ గా 3 పార్ట్స్ గా విభజించవచ్చు. మొదటిది అన్నిటికంటే ఉత్తమమైన భక్తి ఏది, నెక్స్ట్ ఉత్తమమైన భక్తులు ఎవరు అనేది, నెక్స్ట్ అది ఏ రకంగా పొందవచ్చు అని. సో మొదటి భాగంలోని ఉత్తమమైన భక్తి ఏది అని అంటే ఏది అన్నిటికంటే ఉత్తమమైన భక్తి అని చెప్పారు?
వైదిక భక్తి ప్రభు భగవంతుని కోసం కర్మ ప్రేమ భక్తి కాదు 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 నిష్కామ భక్తి కాదు. అనన్య భక్తి ప్రభుజీ. హరే అనన్య భక్తి భగవద్గీతలో ఎలా ఇచ్చారో మనం అలాగే చెప్పాలి. అనన్యమైన భక్తి అన్నిటికంటే ఉత్తమమైన భక్తి. దాని తర్వాత వచ్చేది, ఒకవేళ అనన్య భక్తి చేయలేకపోతే నెక్స్ట్ ఏది చెప్పారు? జ్ఞాన భక్తి ప్రభుజీ. కాదు కాదు. సాధన నిష్కామ సాధన భక్తి. సాధన భక్తి. భగవద్గీత మీరందరూ కూడా ఇప్పుడు భక్తి శాస్త్రిలోకి వచ్చారు. భగవద్గీత యొక్క సారాంశమే 12వ అధ్యాయం. అందులో కన్ఫ్యూజన్ ఉండకూడదు. నెక్స్ట్ వచ్చేది సాధన భక్తి. దాని తర్వాత వస్తుంది నిష్కామ కర్మయోగము, దాని తర్వాత వస్తుంది సకామ కర్మము, దాని తర్వాత జ్ఞానము, దాని తర్వాత ధ్యానము. సో ఈ రకంగా అన్నిటికంటే ఉత్తమమైనది కృష్ణుడు చెప్పినది ఏది అని అంటే అనన్యమైన భక్తి. అనన్యము అని అంటే అన్య, ఇతరది ఇంకేది కాకుండా. అన్యాభిలాషితం శూన్యం జ్ఞాన కర్మాది అనావృతం. సో ఈ రకంగా నాకు ఇంకేది వద్దు. న ధనం న జనం న సుందరీం కవితాం వా జగదీశ కామయే మమ జన్మనీశ్వరి భవతాద్ భక్తైర్ అహేతుకి త్వయి. శ్రీ చైతన్య మహాప్రభువు మనకి అందరికీ కూడా నేర్పించేదానికి వచ్చారు. ఈ అహైతుకి అప్రతిహత అంటే అనన్యమైన భక్తి అనేది ఎలా ఉంటుంది అనేది నేర్పించేదానికి వచ్చారు. చైతన్య మహాప్రభు చెప్తున్న ఒక్కొక్క మాట వింటుంటే కళ్ళలో నీళ్ళు వస్తుంది. ఎందుకు నాకు ఇది రకంగా భక్తి లేదు? గౌరంగ బోలీతా హబే పులక శరీరా. సో ఎప్పుడైతే గౌరంగ అనే పేరు తీసుకుంటామో, ఎందుకు నాకు నా శరీరం పులకిచ్చదు, వెంట్రుకలు ఎందుకు నిక్కబొడుచుకోవు, కృష్ణనామం తీసుకునేటప్పుడు ఎందుకు నాకు కళ్ళల్లోంచి నీళ్లు రాదు, కఠోరం అయిపోయింది నా హృదయం, ఎందుకు రాయిలాగా అయిపోయాను నేను, ఎందుకు నాకు భక్తి లేదు, శూన్యం ఎందుకు అయిపోయింది భక్తి. సో ఎప్పుడైతే కృష్ణుడి నామాన్ని తీసుకున్నప్పుడు కళ్ళులో నుంచి నీళ్లు రాలేకపోతే నా భక్తి లేదు అన్నట్టుగా. ఈ భక్తి లేని జీవితమే శూన్యం, వేస్ట్. ఇంకెందుకు? శూన్యాయితం జగత్ సర్వం గోవింద విరహేనమే. ఇది చైతన్య మహాప్రభు యొక్క భావము, అతని తత్వము. శూన్యాయితం జగత్ సర్వం, శూన్యం అయిపోయింది జగత్తంతా కూడా. గోవింద విరహీనమే, గోవిందుడు లేని జీవితం నాకు, ఈ జగతి నాకు శూన్యముతో సమానం అని. ఎందుకు నాకు ఈ రకంగా లేదు, ఎందుకు ఆ భక్తి లేదు నాకు? కొద్దిగా కూడా లేదు, ఆలోచన మాత్రంలో కూడా లేదు కనీసం. ఇది కృష్ణ కాన్షియస్నెస్ అనేది చైతన్య మహాప్రభు మనకి కలియుగంలో నేర్పించేదానికి వచ్చారు. అతనే సాక్షాత్ కృష్ణుడు. రాధారాణి యొక్క ఆలోచనలోని అవతరణ తీసుకున్నది కృష్ణుడు, చైతన్య మహాప్రభు రూపం. నెక్స్ట్ శ్రీల ప్రభుపాదులు వారు నేర్పించారు గురువుని ఏ రకంగా మనం, గురు తత్వం అంటే ఏంటి అనేది నేర్పించారు మనకి శ్రీల ప్రభుపాదుల వారు. దాన్ని బలోపేతం చేస్తున్నారు హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు. సో ఈ భక్తి లేని జీవితం పనికిరాని జీవితం. దీనికంటే కూడా ఏంటి అని అంటే మరణమే మేలు. శరీరాన్ని త్యాగం చేసి కనీసం వచ్చే జన్మలోనైనా సరే కూడా నేను ఒక మంచి భక్తుడుగా పుట్టగలచాలి. అనవసరమైన విషయవాంఛల పట్ల కోరిక ఉండకూడదు. ఒక భక్తులింట్లో పుట్టాలి, నా తల్లిదండ్రులు కూడా నన్ను ఒక భక్తుడిని చేయాలని అనుకోవాలి. ఈ ఆరిషడ్ వర్గాల్ని భగవంతుడే హరిచేయాలి. ఎందుకంటే నాకు శక్తి లేదు వాటిని జయించేదానికి. కామము, క్రోధము, లోభము, మోహము, మదము, మాత్సర్యము, వీటి మీద జయం పొందడం నా వల్ల కాదు. భగవంతుడే వాటిని హరిచేయాలి. భక్తి, ప్యూర్ డివోషన్ అనేది ప్రసాదించాలి. సో ఇది ఎవరి ద్వారా దొరుకుతుందంటే ది గోపీస్ ఆర్ ఎగ్జాల్టెడ్ అబౌవ్ ఆల్ అడ్వాన్స్ డివోటీస్ బికాస్ దే ఆర్ ఆల్వేస్ టోటలీ డిపెండెంట్ అపాన్ శ్రీ కృష్ణ, ది ట్రాన్సెండెంటల్ కౌహర్డ్ బాయ్. సో భక్తులలోకి అందరికంటే ఉత్తమమైన భక్తులు ఎవరు అని అంటే గోపికలు. ఎందుకు అనంటే వారు కృష్ణుడి పట్ల వారికి ఉండే భావము, ఆ ప్రేమ అనేది అనన్యమైనది. సో ఒకసారి
రుక్మిణీదేవి అడిగారంట కృష్ణుణ్ణి, కృష్ణ ఎప్పుడు చూసినా సరే కూడా రాత్రిపూట నీకు లేనిదంటూ ఏమీ లేదు, నువ్వు ఇక్కడ ఒక చక్రవర్తివి, సో ద్వారకాలోని అతి పెద్ద చక్రవర్తివి నువ్వు, ఈ సంపూర్ణ విశ్వానికి అన్నిటికంటే పెద్ద చక్రవర్తివి, నీకు లేనిదంటూ ఏదీ లేదు, కానీ అయినా సరే కూడా రాత్రిపూట నిద్రలోని ఘోరమని విలపిస్తూ రాధా రాధా అని ఏడుస్తూ ఉంటావు, ఎందుకు అలాగా, ఏ నేనంత గొప్ప భక్తురాల్ని కానా అని చెప్పని రుక్మిణీదేవి అడిగారు. అయితే అప్పుడు ఏమవుతుంది అని అంటే నారదముని ఒక లీల రచించారు. అతను అందరి దగ్గరికి వచ్చి చెప్పారంట, కృష్ణుడికి, దేవాది దేవుడు అయిన శ్రీ కృష్ణుడికి తలనొప్పిగా ఉన్నది, విపరీతమైన తలనొప్పి, ఆరోగ్యం క్షీణించుతోంది, చాలా చాలా క్షీణించేసింది, మరి దానికి విరుగుడు ఏంటి అని అంటే మీ యొక్క పాదధూళి, భక్తుల యొక్క పాదధూళి ఇచ్చారు అని అంటే అది కృష్ణుడికి పెట్టుకుంటే అది కృష్ణుడి తలనొప్పిని తగ్గిస్తుంది అనేసి అని అన్నారంట. సో ఒక్కొక్కరి దగ్గరికి వచ్చారు, వారి యొక్క పాదధూళిని, రజాన్ని అడిగారు నారదముని. ప్రతి ఒక్కరు కూడా భయపడిపోతూ ఉన్నాం, ఏంటి మా పాదధూళిని మేము కృష్ణుడికి ఇవ్వాలా, తలకి రాసుకునేదానిక, మాకు నరకంలో కూడా చోటు ఉండదు ఈ రకంగా చేసామనంటే మేము ఇవ్వలేము అని అంటారు. అదే పాట రుక్మిణీదేవిని కూడా అడిగారు నారదముని. రుక్మిణీదేవి కూడా అదే మాట అన్నారు, నేను అంత పని చేయలేను, లక్ష్మీ శత సహస్ర సంభ్రమ సేవ్యమానో గోవిందమాది పురుషం తమహం భజామి. లక్ష్మీదేవి ఎవరికైతే అన్ని రకాల ఐశ్వర్యాలు ఉన్నాయో అలాంటి శత సహస్ర, కొన్ని లక్షల కొద్ది లక్ష్ములు ఇక్కడ కృష్ణుడికి పాదాలని ఒత్తుతూ ఉంటారు, నమస్కారం పెడుతూ ఉంటారు. అలాంటి వారికి నేను నా పాదధూళినివ్వాలా, కుదరని పనిది అని అన్నారు. రుక్మిణీదేవి అంటే ఇంకెవరో కాదు, సాక్షాత్ లక్ష్మీదేవి. సో అలాంటిది నేను నా పాదధూళి ఇవ్వడమా, కుదరదు అన్నారంట. ఇదే మాట మళ్ళీ వెళ్ళి నారదముని గోపికలకు చెప్పారంట, మీ పాదధూళి ఇస్తే కృష్ణుడికి తలనొప్పి తీరిపోతుందంట అని. ప్రతి ఒక్కరూ కూడా వాళ్ళ పాదధూళిని తీసి, గోపికలందరూ కూడా మేము నరకానికి వెళ్తే వెళ్ళాము, మాకు నరకంలో చోటు ఇవ్వకపోయినా పర్వాలేదు, కొన్ని కల్పాల పాటు మేము నరకంలోనే పడి ఉంటాము, కానీ నా కృష్ణుడికి ముందు తలనొప్పి తగ్గాలి అని చెప్పని అందరూ ఇచ్చారు. కానీ శ్రీమతి రాధారాణి కళ్ళల్లో నుంచి నీరు పెట్టుకొని విలపిస్తూ చేతిలో ఉండే తన చరణ రజాన్ని తీసుకొని వెళ్ళి కృష్ణుడికి రాసేశారంట తలకి. మీరు అడగడం ఇంకా నేను తెచ్చి ఇచ్చేంత దాకా టైం వేస్ట్ చేయడమా, ముందు కృష్ణుడికి తలకి రాసేద్దాం, నరకం వస్తే వచ్చింది నాకు, కానీ ముందు కృష్ణుడి తలనొప్పి తగ్గాలి అని చెప్పని శ్రీమతి రాధారాణి ఏకంగా ఆ చరణ రజాన్ని తీసుకొని వెళ్ళి కృష్ణుడికి రాసేశారంట. ఇది శ్రీమతి రాధారాణి యొక్క భక్తి. దీన్నే కీర్తన రూపంలోని జయదేవ గోస్వామి ఎప్పుడైతే గీత గోవిందం లాగా రాయాలనుకున్నారో తనకి ఈ శ్లోకం వచ్చిందంట మననలోకి. స్మరగరళ ఖండనం మమ శిరసి మండనం దేహి పాదపల్లవ ఉదారం. కానీ అతను అనుకున్నారంట, చచ్చ ఏంటిది, దేవాది దేవుడైన శ్రీకృష్ణుడికి వెళ్ళి శ్రీమతి రాధారాణి తన పాదధూళిని తలకి రాయడమా, తప్పు కాదు, ఇలాంటి ఆలోచన నాకు ఎలా వచ్చింది అని అనుకొని ఆయన తన భార్యతో చెప్పారంట, నేను స్నానం చేసి వస్తాను నదిలోని, ఎందుకనంటే నాకు ఇలాంటి విచిత్రమైన శ్లోకం నాకు మనసులోకి వస్తుంది రాయాలి అని చెప్పని, నేను ఇది రాయలేను, బహుశా నాకు తప్పుడు శ్లోకం ఏదో నాకు వస్తుంది, ఇది కరెక్ట్ కాదు అని అనుకొని వెళ్ళారు. కానీ వెంటనే మళ్ళీ జయదేవ గోస్వామి వచ్చారు, తన భార్యతో చెప్పారంట, నాకు తలకి నూనె రాయని. ఆ రోజు ఏకాదశి రోజు ఎవరు తలకి నూనె రాసుకోరు, కానీ అలాంటి తలకి నూనె రాయమన్నారు. ఆయన ఉపవాసం ఉంటున్నారు, కానీ అయినప్పటికీ కూడా తన భార్యతో చెప్పారంట, ఏది నాకు ఆ ప్రసాదం తీసుకోరా, నాకు తినాలనున్నది అని. తన భార్య మాట్లాడకుండా మళ్ళీ ప్రసాదం తెచ్చిచ్చేసరికి జయదేవ గోస్వామి తినేశారు. తినిన తర్వాత ఈ శ్లోకం రాసేసి ఇప్పుడు నేను స్నానంకి వెళ్తానన్నారంట. స్నానం కోసం వెళ్ళారో లేదో మళ్ళీ వెంటనే జయదేవ గోస్వామి వచ్చారు. రాగానే తన భార్య చెప్పారంట, అదేంటండి ఇప్పుడే తలకి నూనె రాసుకున్నారు, ప్రసాదం తిన్నారు, ఏమమ్మా నీకేమైనా పిచ్చెక్కిందా, ఈరోజు ఏకాదశి రోజు తలకు నూనె ఎవరు పూసుకుంటారు, ప్రసాదం ఎవరు తింటారు, తప్పు కాదు అంటే, అంతేకాదండి మీరు ఈ శ్లోకం కూడా రాశారు అని అంటే వెళ్ళి జయదేవ గోస్వామి ఎప్పుడైతే చూసారో అప్పుడు అతనికి అర్థమైంది, అది సాక్షాత్ కృష్ణుడే వచ్చి రాశారు ఆ శ్లోకం. స్మరగరళ ఖండనం మమ శిరసి మండనం దేహి పాద పల్లవ ఉదారం. సో ఈ శ్లోకాన్ని కృష్ణుడే సాక్షాత్ రాశారు.
సో ఇది భావభక్తి, ప్రేమ భక్తికి ఇది పరాకాష్ట. సో ఇక్కడ చెప్తున్నారు అనమాట, అమాంగ్ ది గోపి శ్రీమతి రాధారాణి ఈస్ ద మోస్ట్ డియర్ టు కృష్ణ. సో కృష్ణుడికి అతి ప్రియమైన వారు ఎవరు ఉన్నారు అని అంటే గోపికలు. కానీ ఆ గోపికల్లోని అతి ప్రియమైనది ఎవరు అని అంటే శ్రీమతి రాధారాణి. హర్ కుండ ఈస్ యాజ్ ప్రొఫౌండ్లీ డియర్ టు లార్డ్ కృష్ణ యాజ్ దిస్ మోస్ట్ బిలవెడ్ ఆఫ్ ది గోపీస్. శ్రీమతి రాధారాణి అంటే ఎంత ప్రియమో కృష్ణుడికి అంతే ప్రియమైనది శ్రీమతి రాధాకుండ్. సో కలియుగంలోని రాధాకుండ్కి శ్రీమతి రాధారాణి చరణాలకి మధ్యన తేడానే లేదు. ఎవరైతే రాధాకుండ్ నీళ్లను ముట్టుకొని దాన్ని తన శిరస్సు మీద జల్లుకుంటారో సాక్షాత్ శ్రీమతి రాధారాణి యొక్క పాద ధూళిని వారు వారి తల మీద జల్లుకున్నట్టే. అండ్ ఎవరికైతే కృష్ణుడు ప్రేమ కావాలో వారు శ్రీమతి రాధారాణి యొక్క చరణారవిందాలని పట్టుకోవాల్సిందే, ఆ చరణ రజాన్ని వారి తల మీద జల్లుకోవాల్సిందే. దేహి పాద పల్లవ ఉదారం అంటే ఇంకేదో కాదు, ఆ శ్రీమతి రాధారాణి యొక్క రాధాకుండ్ యొక్క నీళ్లు. ఆ నీళ్లు ఎవరైతే తల మీద జల్లుకుంటారో వారికి సాక్షాత్ శ్రీమతి రాధారాణి యొక్క చరణ ధూళి వారికి లభించినట్టే. అండ్ ఎవరికైతే చరణ ధూళి శ్రీమతి రాధారాణిది లభించిందో వారికి కృష్ణుడు దొరకకుండా ఉండే అవకాశమే లేదు. Who then will not reside at Radhakund and in a spiritual body surcharged with ecstatic devotional feelings, apakrita bhava, rendering loving service to the divine couple Sri Sri Radha Govinda. So in a spiritual body surcharged with ecstatic devotional feelings. So appudu ee shariram ఎవరైతే ఈ రాధాకుండలోని నీళ్లు తీసుకొని వారి శిరస్సు మీద జల్లుకుంటారో వారికి శ్రీమతి రాధారాణి యొక్క పద ధూళి చరణ రజ్ అది లభించినట్టుగా. అప్పుడు ఈ శరీరం ఇంకా స్థూల శరీరం కిందకి ఉండదు, అది పవిత్రమైన ఆధ్యాత్మిక శరీరం అయిపోతుంది అది. సో సర్చార్జ్ విత్ ఎక్స్టాటిక్ డివోషనల్ ఫీలింగ్స్. సో అదేంటి అని అంటే ఆ శరీరం కాస్త, ఈ స్థూల శరీరం కాస్త వారికి చాలా చాలా పవిత్రమైన ఆధ్యాత్మిక శరీరం అయిపోతుంది, భక్తి రసామృతంతో మునిగిపోయి ఉంటుంది. సో దాన్నే అపరాకృత భావ అంటారు. సో ఆ భావంతో నిండిపోతుంది. ఎప్పుడైతే రాధాకుండ నీళ్లలో నుంచి 2 చుక్కలు మన తల మీద జల్లుకుంటాము. రెండరింగ్ లవింగ్ సర్వీస్ టు ది డివైన్ కపుల్ శ్రీ శ్రీ రాధా గోవింద. అటువంటి వారు చేసే ధర్మం ఏంటి అంటే శ్రీ శ్రీ రాధా గోవిందుల వారికి వారు సేవ చేసుకుంటారు. హూ పర్ఫార్మ్ దేర్ అష్టకాలీయ లీలా, దేర్ ఇటర్నల్ 8-fold డైలీ పాస్ టైమ్స్. సో వారు అష్టకాలీయ లీల చేసుకునే ఆ రాధా గోవిందుల యొక్క చరణాలకి సేవ చేసుకోవడం అనేది అప్పుడు వారు చెయ్యగలరు అంటున్నారు. Indeed, those who execute devotional service on the bank of Radhakunda are the most fortunate people in the universe. ఈ ముల్లోకాల్లోకి అతి ఎవరైతే చాలా చాలా పుణ్యాలు చేసుకున్నారో, ఎవరైతే చాలా చాలా ఉత్తమ శ్రేణి భక్తులో వారు మాత్రమే రాధాకుండ దగ్గరికి వెళ్ళగలరు, అందరూ కాదు. సో ప్రోగ్రెసివ్ హియరార్కీ shows how one can progress in the human form of life. సో ఇంతకు ముందే మనకు చెప్పుకున్నాము, భక్తి అనేది అకస్మాత్తుగా సడన్ గా వచ్చేటిది కాదు, ఇది మెల్లిమెల్లిగా స్టేజ్ బై స్టేజ్ వచ్చేటిది. సో మొదటి స్టేజ్ ఏంటి అని అంటే కర్మి. వారేంటి అని అంటే వారి యొక్క కామ్య కర్మల్ని వారు పూర్తి చేసుకోవాలనుకుంటారు. వారు ఏంటి అంటే రజోగుణంలో ఉన్నవారు, వారు వారి కర్మని చేస్తూ ఉంటారు. కామం అనేది ఉంటుంది, సో కామ్య కోరికలు చేస్తూ ఉంటారు. సో అటువంటి వారేంటి అని అంటే కర్మకాండని ఫాలో అవుతూ ఉంటారు. వారు మహా అయితే వెళ్ళగలిచేది ఎక్కడ దాకా వెళ్ళగలరు, స్వర్గలోకపు దాకానే వారు వెళ్ళగలరు, దానికంటే మించి వెళ్ళలేరు. నెక్స్ట్ వస్తుంది రజోగుణం కంటే ఉత్తమమైనది సత్వగుణం. కర్మి కంటే కూడా ఉత్తమమైన వారు జ్ఞాని. సో వారు ఏంటంటే జ్ఞానం వారు తెచ్చుకుంటారు, వారికి ముక్తి అనేది వారు కోరుకుంటారు, వారికి స్వర్గలోకపు కాంక్ష అనేది ఉండదు వారికి. కాబట్టి వారి కర్మకాండ కాదు, వారు ఏంటంటే జ్ఞానాన్ని పెంపొందించుకుంటారు. కానీ వారు కూడా వెళ్ళేది ఎక్కడ దాకా వెళ్తారు, మాక్సిమం బ్రహ్మలోకం దాకా, అంటే బ్రహ్మ అనే ఆ సూర్య జ్యోతి అక్కడ దాకా మాత్రమే వెళ్ళగలరు. కానీ నెక్స్ట్ స్టేజ్ వస్తుంది, సత్వగుణం కంటే కూడా ఊర్ధ్వమైనది శుద్ధ సత్వము. వారికి ఉండే లక్షణం ఏంటి అంటే భక్తి.
వారు కోరుకునేది ఏంటి అని అంటే కృష్ణుడి పట్ల కేవలం అంటే కేవలం భావము మరియు ప్రేమని కోరుకుంటుంటారు. సో అది స్పిరిచువల్ ఎవల్యూషన్. సో అది వారిని భక్తులు అని అంటారు. అండ్ భక్తుడు అవ్వడం అనేది అంత ఈజీ కాదు. అండ్ అది చాలా గొప్ప పొజిషన్. అది our position indicates our desires. Krishna rewards us accordingly. భగవద్గీతలో చెప్పున్నారు మనకి, ఏ యథా మాం ప్రపద్యంతే తాం తథైవ భజామ్యహం మనువర్త్మానువర్తంతే మనుష్య పార్థ సర్వశః. ఎవరు కృష్ణుణ్ణి ఎంత మేరాన కొలుస్తారో వారికి అంత మేరానే వారు అనుగ్రహిస్తూ ఉంటారు. అందుకోసమనే అన్నమాచార్యుల వారిని కూడా చూడండి, గొప్ప గొప్ప ఋషులు మునులు వారు చేసే పని ఏంటి అని అంటే వారు భగవద్గీత శ్రీమద్ భాగవతాన్ని అవపోసన బట్టి దాన్ని వారు ఒక పాట రూపంలోని వారు రచిస్తారు. ఎందుకు అనంటే మనకి సంస్కృతం అర్థం కావచ్చు, అర్థం కాకపోవచ్చు, కానీ వారు ఏంటి అని అంటే దాన్ని మనకు అర్థమయ్యే సులభమైన భాషలోని వారు రాస్తారు. అంతేగాని ఏది పడితే ఆ పాటల్ని మనం పాడేదానికి లేదు. అవి భక్తి పాటలు కావు. సినిమా పాటల్ని లేకపోయిందా ఎవరో మానవులు రాసిన దాన్ని భక్తి పాటలు అని అనుకోవడం అంటే అది మూర్ఖత్వం. అది భక్తి కాదు, అది మూర్ఖత్వం. అది భక్తి అనంటే ఏంటి అనంటే కేవలం అంటే కేవలం ఈ మహాపురుషులు వారు ఏదైతే రచించారో అది కూడా ఊరికనే రచించింది కాదు. భగవద్గీత శ్రీమద్ భాగవతం లాంటి ఉత్తమ గ్రంథాలన్నిటినీ కూడా అవపోసన పట్టి మనలాంటి వారికి చాలా చాలా సునాయాసమైన భాషలోని అర్థమయ్యే రకంగా మనకి ఒక మంచి ట్యూన్తో పాటు మనకి నేర్పించేది అవి కృతులు. అంటే త్యాగరాజుల వారు, అన్నమాచార్యుల వారు మరియు రామదాసు గారు ఈ రకంగా వీరు కదా రచించినవి పాటలు, కీర్తనలు అని అంటే. సో మనకి ఏ యథా మాం ప్రపద్యంతే తాం తథైవ భజామ్యహం మనువర్త్మానువర్తంతే మనుష్య పార్థ సర్వశః. సో అది అంటే ఏంటి అని అంటే దాంట్లోని అర్థం ఏంటి అని అంటే ఎవరైతే ఏ భావంతోని భగవంతుణ్ణి కొలుస్తారో సో ఆ భావంతోనే భగవంతుడు కరుణిస్తారు. సో అది కీర్తన ఒకటి ఉండాలి. ఎవరికి తెలుసా కీర్తన? అన్నమాచార్యుల వారి కీర్తన ఒకటి దీని మీద ఉండాలి. భావములో అని ఉంటుంది గురుజీ. కాదు, అది భావములోన అనేది అది భావము గురించి. ఎంత మాత్రమున ఎవరు పిలిచిన, ఎంత మాత్రమున ఎవరు తలచిన అంత మాత్రమే నీవు. సో దీంట్లోని అన్నమాచార్యుల వారు ఎంతో అద్భుతంగా రాశారు. ఎంత మాత్రమున ఎవ్వరు తలచినా అంత మాత్రమే నీవు. సో ఎవరైతే ఎంత ప్రేమతోని భగవంతుని పిలుస్తారో, ఎంత భావంతో భగవంతుని పిలుస్తారో, ఎంత ఆలోచనతో భగవంతుని పిలుస్తారో, స్వామి నాకు నీవే సర్వస్వం అన్నట్టుగా ఆ భావంతోనే భగవంతుడు కూడా వారికి పలుకుతారు మళ్ళీ. సో ఇది కీర్తన అంటే. సో వికర్మీస్ అన్నిటికంటే లోయెస్ట్ స్టేజ్ ఉండే వాళ్ళు వికర్మీస్. వాళ్ళు చేసేది ఏంటి? దే డోంట్ ఫాలో ది వేదాస్. సో నాలాంటి వారందరూ కూడా వికర్మీస్. ఎందుకు అనంటే ఏ రకంగా ఉండాలనే దానికి విపరీతంగా పనిచేస్తున్నది. ఏ రకంగా అయితే ఉండకూడదో ఆ రకంగా ఉండేవారిని వికర్మి అని అంటారు. రిస్క్ ఆఫ్ బీయింగ్ డిగ్రేడెడ్ టు లోవర్ స్పీషీస్. అటువంటి వారు అధమ లోకాలకు కూడా వెళ్ళిపోయే అవకాశం ఉన్నది. నాట్ అప్రిషియేటెడ్ బై సెయింట్లీ పీపుల్. సో ఇది ఏంటి అని అంటే ప్రవృత్తిం చ నివృత్తిం చ జనానాం విదురాసురః న చౌచం న చాపి చాచారో న సత్యం తేషు విద్యతే. ఏం చెయ్యాలి ఏం చేయకూడదు అనేది తెలియదు అనమాట. సో కాబట్టి అటువంటి వారు సరైన వారు కాదు. డిఫీట్ ప్రభవ ది పర్పస్ ఆఫ్ లైఫ్. సో అటువంటి వారు జీవితం యొక్క పరమ ఉద్దేశాన్ని నాశనం చేసుకున్నవారు. నెక్స్ట్ వచ్చేది కర్మీస్, ఫాలోయింగ్ ది వేదాస్. వారేంటి అని అంటే కర్మీస్ అంటే కర్మకాండని ఫాలో అవుతారు, వేదాల ప్రకారంగా ఉంటారు. అటైన్ స్వర్గ బాడీస్ ఆఫ్ ది డెమిగాడ్. సో వారు స్వర్గలోకాన్ని దాకా వారు చేరుకుంటారు, దేవతల యొక్క శరీరాన్ని పొందుతారు, కానీ మళ్ళీ మర్త్యలోకానికి వచ్చేస్తారు. నెక్స్ట్ వచ్చేది అకర్మీస్.
అకర్మిలు చేసేది ఏంటి అని అంటే హౌ కమ్ టు ప్లాట్ఫామ్ ఆఫ్ డివోషనల్ సర్వీస్ టు కృష్ణ. సో అటువంటి వారు ఏంటి అని అంటే దేవాది దేవుడైన కృష్ణుడు యొక్క చరణాల దగ్గరికి వస్తారు. నోస్ ఫ్రూటివ్ యాక్టివిటీ బైండ్స్ అండ్ మీన్స్ ఆఫ్ రీబర్త్. సో వారికి ఏంటి అని అంటే వారికి తెలుసు ఏ కర్మని చేస్తే వారు అకర్మి అవుతారు, ఏ కర్మని చేస్తే వికర్మి అవుతారు, ఏ కర్మని చేస్తే వారు కర్మి అవుతారు అనేది వారికి తెలుసు. భగవద్గీతలోని శ్లోకం ఇచ్చున్నది, ఎవరికి తెలుసు ఆ శ్లోకము? గహనో కర్మనో కృత్. సో బోధవ్య అదేంటది ఆ శ్లోకం ఎవరికి తెలుసు? బోధవ్యాంశ వికర్మణః. ఎవరికి తెలుసు ఆ శ్లోకం? రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. కర్మణో హ్యపి బోద్ధవ్యం బోద్ధవ్యం కర్మణః అకర్మణశ్చ బోద్ధవ్యం గహనో కర్మణో గతిః. కర్మణో గతిః, కరెక్ట్. సో కర్మణో హి అపి బోధవ్యాం బోధవ్యాం చ వికర్మణః. సో వీటన్నిటికి మధ్యన చాలా సన్నటి లైన్ ఆఫ్ ఇది ఉన్నది. ఏది కర్మం, ఏది అకర్మ, ఏది వికర్మ అనేది అందరికీ తెలియదు. సో అదే రకంగా భగవద్గీతలో ఇంకోటి కూడా చెప్పున్నారు. సో మామూలు నేత్రాలు కలిగి ఉన్న వారికి తెలియదు ఏ జన్మ వారికి నెక్స్ట్ వస్తుంది అనేసని. కానీ ఇది ఎవరికైతే జ్ఞాన చక్షువులు ఉంటాయో వారికి మాత్రం తెలుస్తుంది ఏ కర్మలు చేసిన దాని వల్ల వారికి ఏ జన్మ వస్తుంది. ఆ శ్లోకం ఎవరికి తెలుసు? చెప్తాను ప్రభుజీ. చెప్పండి ప్రభుజీ. ఉత్క్రామంతం స్థితం వాపి గుంజానం వా గుణాన్వితం విమూఢా నాన్ పశ్యంతి జ్ఞాన చక్షుషః. పర్ఫెక్ట్. విమూఢా నాను పశ్యంతి జ్ఞాన చక్షుషః. విమూఢులుగా తెలియదు ఎవరైతే లౌకికమైన ఆలోచనలు వాళ్ళు కేవలం ప్రాఫిట్ క్యాలిక్యులేషన్ లో ఉంటారో వారికి ఇదేవి కూడా తెలియదు. కానీ పశ్యంతి జ్ఞాన చక్షుషః. గురువులు ఎవరైతే ఉన్నారో లేక గురు శిష్య బృందంలో ఎవరైతే ఉన్నారో, ఎవరైతే భగవద్గీత అనేది గురు శిష్య పరంపరలో నేర్చుకున్నారో వారికి మాత్రం తెలుస్తుంది. భగవద్గీత ఎవరైతే తెలుసుకున్నారో వారికి తెలుస్తుంది ఏ జన్మ వారికి వస్తుంది నెక్స్ట్. వీరు చేసే కర్మల బట్టి దానికి అనుగుణంగా వచ్చే జన్మ అనేది వస్తుంది అనేది వారు అకర్మీలు. సో మరి భక్తులు, గోపికలు, రాధారాణి. సో ఇప్పటిదాకా మనం తెలుసుకున్నది అకర్మి అనేవారు ఉత్తములు. కానీ అకర్మీల్లోని కూడా 3 రకాలు ఉన్నారు. మొదటిది భక్తులు. సో పర్ఫార్మ్స్ డివోషనల్ సర్వీస్ అకార్డింగ్ టు రిలీజియస్ ప్రిన్సిపల్స్. వారేంటి అని అంటే వారి విధియుక్త ధర్మాలని వారు చేస్తూ ఉంటారు. మే కమ్ టు స్పాంటేనియస్ ప్లాట్ఫామ్. సో వారు రాగానుగ భక్తికి కూడా వారు వచ్చుండొచ్చు. లైక్ నారద, సనక సనందాదులు, సనాతన వారంతా కూడా మే డెవలప్ ప్యూర్ లవ్ ఆఫ్ గాడ్ హెడ్. వారికి పరిపూర్ణమైన శుద్ధమైన ప్రేమ కూడా వచ్చుండొచ్చు. కానీ వారికంటే ఉత్తమమైన వారు ఎవరు అని అంటే గోపికలు. ఎందుకు అని అంటే మోస్ట్ ఎగ్జాల్టెడ్ డివోటీస్. వారు ఉత్తమ శ్రేణి భక్తులు. వారి యొక్క ముఖ్య కర్తవ్యం, వారి కోరిక అంటూ ఏదైనా ఉన్నది అని అంటే ఓన్లీ డిజైర్ ఇస్ టు సాటిస్ఫై కృష్ణ. కృష్ణుడు సంతృప్తికరంగా ఉండాలి అనేది మాత్రమే వారి కోరిక. కెనాట్ ఫర్గెట్ హిమ్, ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ. వారి యొక్క జీవిత లక్ష్యం అనేది ఏంటి అని అంటే కృష్ణుడు సంతృప్తి పడడమే. వారికి కృష్ణుడు తప్పించి వేరే ఇంకేది కూడా వారికి లేదు. సర్వింగ్ ఇన్ విప్రలంబ సేవ. కృష్ణుడిని పొందేసిన తర్వాత అది ఏదైనా సరే కూడా, ఫర్ ఎగ్జాంపుల్ ఒక ప్రేమికుడు తన ప్రేమికను కలిసేదానికి వెళ్తున్నారు. ఆ కలిసేదానికి వెళ్ళేటప్పుడు ఏదైతే ఆతృత, భావము, ఆలోచన ఉంటుందో ఒకసారి కలిసిన తర్వాత ఆ ఆలోచన అనేది ఉండదు, అంత ప్రేమ అనేది ఉండదు. కాబట్టి విప్రలంబ సేవ అంటే ఏంటి అని అంటే వారి కోసమని అనుక్షణం ఆలోచిస్తూ ఉండడం, వారు ఎలా ఉన్నారు, ఏం చేస్తున్నారు అనేది ఆలోచిస్తూ ఉండడం. కాబట్టి విరహములోనే వారు ప్రేమను వెతుక్కుంటూ ఉంటారు. సో వారికి ఒకవేళ కృష్ణుడు సాక్షాత్కరించినా సరే కూడా వారు వద్దనే అంటారు. స్వామి నాకు కనిపించద్దు, మీరు నాకు కనిపించారు అని అంటే నా ప్రేమ మీ పట్ల ఉండే ప్రేమ ఎక్కడ తగ్గిపోతుందో, దొరికిపోయారు కదా కృష్ణుడు అంతే కదా అని అనుకుంటారు. నాకు మీరు కనిపించకుండా ఉండే అంత దాకానే నాకు మీ పట్ల ప్రేమ అనేది ఉంటుంది, ఇంకా ఆసక్తి ఉంటుంది, ఇంకా కనిపించలేదే అని. కానీ అదే నాకు మీరు దొరికిపోయారు అని అంటే, కనిపించేశారు అని అంటే, నా మీద కరుణ చూపించేశారు అని అంటే నాకు మీ పట్ల ప్రేమ అనేది తొలగిపోతుంది. నాకు ఈ సెపరేషన్ లోని, ఆ విరహంలోనే నాకు ప్రేమని కనిపించనివ్వండి. నన్ను మీకోసం పరితపించిపోనండి. మీరు నాకు కనిపించేశారు అని అంటే, మీరు నాకు దొరికేశారు అని అంటే నాకు అంత ప్రేమ ఉండకపోవచ్చు మీ పట్ల. కాబట్టి
విప్రలంబ సేవ అనేదే గొప్పది. ది మూడ్ ఈజ్ ది హైయెస్ట్. సో వారికి ఈ ఆలోచన విధానం అనేది ఉత్తమమైనది. కాబట్టి శ్రీ చైతన్య మహాప్రభు ఈ ఆలోచనతో వచ్చారు. కానీ మూడో స్టేజ్ అన్నిటికంటే ఉత్తమమైనది ఎవరు అనంటే శ్రీమతి రాధారాణి. అటువంటి ఆ శ్రీమతి రాధారాణి యొక్క చరణాలకి నా కోటి కోటి నమస్కారాలు. వారి చరణ ధూళిని నా తల మీద జల్లుకోవాలనుకుంటున్నాను. హైయెస్ట్ ఆఫ్ ఆల్ గోపీస్, గోపికలలోకే ఉత్తమ శ్రేణి వారు ఎవరు అనంటే శ్రీమతి రాధారాణి. కెన్ నాట్ బి ఎక్సెల్డ్ బై ఎనీవన్. రాధారాణి కంటే మించిన వారు ఇంకెవ్వరు లేరు, రారు. ఈవెన్ కృష్ణ కెనాట్ అండర్స్టాండ్ ది డెప్త్స్ ఆఫ్ అవర్ ట్రాన్సెండెంటల్ ఫీలింగ్స్. సో అందరినీ కూడా సృజింపజేసింది ఎవరు అనంటే ఇది మనకి మాయాదేవి. సో మమ మాయా దురత్యయ అన్నారు కృష్ణుడు. సో ఈ మాయాదేవి అందరినీ కూడా సృష్టించారు. కానీ ఆ మాయాదేవిని సృష్టించింది ఎవరు అనంటే కృష్ణుడు. అందుకోసమే సర్వ కారణ కారణ, అన్నిటికీ కారకులు ఎవరు అనంటే మాయ. కానీ ఆ మాయాదేవిని సృష్టించిందే కృష్ణుడు. అలాంటి ఆ కృష్ణుడికే అర్థం కావటం లేదు శ్రీమతి రాధారాణి యొక్క భక్తి ఎంత లోతులున్నది అనేది కృష్ణుడికే అర్థం కాలేదు. సో అందుకోసమని అది అర్థం చేసుకుందామనేసనే కృష్ణుడు శ్రీమతి రాధారాణి యొక్క భక్తి భావంతోని మళ్ళీ వచ్చారు, ఆవిర్భవించారు శ్రీ చైతన్య మహాప్రభు రూపంలోని. ఆ తప్తకాంచన గౌరాంగి అని అంటారు. సో ఆ మోల్టెన్, ఆ కరిగిచ్చిన బంగారపు వర్ణంలోనుంటారు శ్రీమతి రాధారాణి. సో ఆ వర్ణంలోని కృష్ణ వర్ణం తుషా కృష్ణం సంగోపాంగస్. సో ఆ రూపంలోని వచ్చిందే శ్రీ చైతన్య మహాప్రభు. అందుకోసమనే గౌరాంగ అని అంటాం మనం. సో ఆ ఫీలింగ్ ని కృష్ణుడు తెలుసుకోలేకపోయారు, అర్థం చేసుకోలేకపోయారు. సో కాబట్టి శ్రీమతి రాధారాణి అన్నిటికంటే ఉత్తమమైన వారు. అండ్ ఆ రాధాకుండ్, దాన్ని ఎవరైతే ఆశ్రయిస్తారో ఆ చరణాలు, శ్రీమతి రాధారాణి యొక్క చరణ ధూళి అది ఏంటి అని అంటే అది శ్రీమతి రాధారాణి యొక్క కుండము, అంటే రాధాకుండము. అంత గొప్పైనది శ్రీమతి రాధారాణి యొక్క కుండము. Of the many objects, 11వ శ్లోకం, of the many objects of favored delight and all the lovable damsels of Brajabhumi, Srimati Radharani is certainly the most treasured object of Krishna's love. So అన్నిటికంటే ఉత్తమమైనది కృష్ణ ప్రేమ అంటే ఏదైనా ఉన్నది అని అంటే అది శ్రీమతి రాధారాణి. And in every respect her divine kunda is described by great sages as similarly dear to him. సో కృష్ణుడికి అతి ప్రియమైనది ఏదైనా ఒకటి ఉన్నది అని అంటే అది రాధాకుండ. అన్డౌటెడ్లీ రాధాకుండ ఈజ్ వెరీ రేర్లీ అటైన్డ్ ఈవెన్ బై ది గ్రేట్ డివోటీస్. సో గొప్ప నుంచి గొప్ప భక్తులకి కూడా లభించనిది మనకి దొరికింది అని అంటే అది ఏంటి అని అంటే రాధాకుండ. దేర్ఫోర్ ఇట్ ఈస్ ఈవెన్ మోర్ డిఫికల్ట్ ఫర్ ఆర్డినరీ డివోటీస్ టు అటైన్. కాబట్టి సాధారణమైన భక్తులకు ఎవరికి కూడా రాధాకుండ అనేది లభించడం అనేది అతిశయం. If one simply bathes once within those holy waters, one's pure love of Krishna is fully aroused. So ఏ రకంగా అయితే మనం నెయ్యి అగ్నిహోత్రంలోని వేస్తే ఆ అగ్ని ప్రజ్వలిస్తుందో అదే రకంగా ఎవరైతే కొద్దిపాటు భక్తి ఉంటుందో వారు గాని శ్రీమతి రాధారాణి యొక్క కుండం, ఆ రాధాకుండలోని ఆ చరణ ధూళిని, ఆ నీళ్లను ఎవరైతే తల మీద జల్లుకొని ఆ రకంగా స్నానం చేస్తారో వారికి కంప్లీట్ గా ఆ కృష్ణ భక్తి అనేది వారికి వస్తుంది. ఏ రకంగా అయితే అగ్నిహోత్రంలోని ఆవు నెయ్యను వేస్తే అగ్ని ప్రజ్వలిస్తుందో ఆ రకంగా భక్తి అనేది మానవుల్లోని ప్రజ్వలిస్తుంది. ది సూపర్ ఎక్సలెంట్ రాధాకుండ్. సో దీనికి ఇంకా కూడా ఉపమానాలు ఏదైనా పెట్టగలిస్తే అతి ఉత్తమమైనది అన్నట్టుగా ఏదైనా పెట్టగలిస్తే, అన్నిటికంటే పెద్దది ఉపమానం ఏదైనా పెట్టగలిస్తే అది రాధాకుండ్కే పెట్టగలం. మామూలు ఎక్సలెంట్ అని కూడా అనలేదు, సూపర్ ఎక్సలెంట్ రాధాకుండ్. ఇట్ బిలాంగ్స్ టు శ్రీమతి రాధారాణి హూ ఇస్ ద మోస్ట్ బిలవెడ్ ఆఫ్ కృష్ణ. కృష్ణుడికి ఎవరైనా అతి ప్రియమైన వారు ఎవరైనా ఉన్నారు అని అంటే ఈ ముల్లోకాల్లోని అది శ్రీమతి రాధారాణి మాత్రమే.
ఈజ్ యాజ్ డియర్ టు కృష్ణ యాజ్ రాధా హర్సెల్ఫ్. బృందావనంలో ఎవరు కూడా రాధారాణిని పేరు పెట్టి రాధా అని పిలవరు. కిషోరీజీ అని పిలుస్తారు, లేకపోతే శ్యామాజీ అని పిలుస్తారు. శ్రీమతి రాధారాణిని రాధా అని పిలిచే యొక్క అధికారం ఎవరికి ఉన్నదంటే కేవలం కృష్ణుడికి మాత్రమే ఉంది. అండ్ కృష్ణుడిని కూడా కృష్ణ అని పిలవరు. సో అంత గొప్ప అయినది రాధాకుండ్. వెరీ రేర్లీ అటైన్డ్ ఈవెన్ బై గ్రేటెస్ట్ పర్సనాలిటీస్ ఫుల్లీ ఎంగేజ్డ్ ఇన్ డివోషనల్ సర్వీస్. ఉత్తమాతి ఉత్తములు ఎవరున్నా సరే కూడా వారికి కూడా రాధాకుండలోని స్నానం చేసే సదవకాశం లభించడం అనేది చాలా చాలా అతిశయం. A devotee will at once develop pure love of Krishna in the wake of the gopis if he once takes bath in Radhakund. So ఒక గోపిక స్త్రీ ఏ రకంగా అయితే కృష్ణుడి పట్ల ప్రేమ భావంతో ఉంటారో అంత ప్రేమ భావం వస్తుంది ఎప్పుడైతే ఒక భక్తుడు రాధాకుండ్లో స్నానం చేస్తారు. రాధాకుండ్లో స్నానం చేసేటప్పుడు అంత ప్రేమ భావం వస్తుంది. బేదింగ్ ఇన్ రాధాకుండ్, ఆ రాధాకుండ్ నీళ్ళలోని స్నానం చేయడం అనేది ఎంత ఉత్తమమైనది. మనం ఇప్పుడు మనకి రాధాకుండ్ మన ఎదురుగా అయితే లేదు, కానీ కళ్ళు మూసుకొని ఆ రాధాకుండను తలుచుకోండి. శ్రీమతి రాధారాణి యొక్క కుండం అది అత్యద్భుతమైనది. ముల్లోకాల్లోని ఈవెన్ గోలోక బృందావనం కంటే కూడా గొప్ప అయినటిది ఏదైనా ఉన్నది అని అంటే అదే ఆ రాధాకుండ్. సో రూప గోస్వామి చెప్పింది, యాజ్ మెనీ టైమ్స్ యాజ్ పాసిబుల్ మోస్ట్ ఇంపార్టెంట్ ఐటమ్ ఇన్ ది ఎగ్జిక్యూషన్ ఆఫ్ డివోషనల్ సర్వీస్ శ్రీమతి రాధారాణి యొక్క కుండం. ఆ రాధాకుండం అనేది అన్నిటికంటే ఉత్తమమైన భక్తిని పొందే ఒకే ఒక మార్గం అది అని నాలాంటి వారు నార్మల్ పీపుల్ కాదు చెప్పేది, శ్రీల రూప గోస్వామి చెప్తున్నారు. Once that Radhakund is rarely attained, great sages and devotees like Narada. సో నారద ముని లాంటి వారు గొప్ప గొప్ప భక్తులకి కూడా లభించనేటిది అవకాశం మహత్తులకి అధములకి, నాలాంటి అధములకి కూడా లభించినటి అవకాశం ఏంటి అని అంటే ఆ రాధాకుండ దగ్గరికి వెళ్ళి ఆ నీళ్లు తల మీద జల్లుకోవడం, అక్కడ స్నానం చేయడం అనేది ఒక మహత్తర అవకాశం. సో ఇది అందరికీ కూడా లభించదు, చాలా చాలా తక్కువ మందికే లభిస్తుంది, మహత్తరమైన అవకాశం. కాబట్టి ఆ శ్రీమతి రాధారాణి యొక్క ఆ రాధాకుండకి నా శతకోటి వందనాలు. మాటి మాటికి బారంబార్ నేను ఆ రాధాకుండకి దండవత్ ప్రణామాలు చేస్తున్నట్టుగా నా భావంలో నేను వ్యక్తపరుచుకుంటున్నాను. నా అశ్రుధారలతోని ఆ శ్రీమతి రాధారాణి యొక్క పాదపద్మముల దగ్గర నేను వేడుకుంటున్నాను. నా ఒక్కడికే కాదు, మనందరికీ ప్రతి ఒక్కరికి కూడా ఆ రాధాకుండలోని ఆ స్నానం చేసే మహత్తర అవకాశం మనకు కలిగించాలని, అది కూడా అతి త్వరగా కలిగించాలని. సో ఇక్కడతోని మనం ఈ క్లాస్ ని ముగిస్తున్నాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ వృంది की जय हो. నామాచార్య శ్రీ హరిదాస్ ఠాకూర్ की जय हो. సో ఇక్కడతోని మనం ఆఖరి క్లాస్ కూడా ముగించాము. సో మీరందరూ దయచేసి మీ అటెండెన్స్ మార్క్ చేసుకోండి అండ్ ఎగ్జామ్ డేట్ ఫైనలైజ్ చేయండి. రామకృష్ణ ప్రభుకి కానీ లేకపోయిందా వారికి అండ్ మాతాజీకి, సో శాంతి సుధా మాతాజీకి, వాళ్ళిద్దరికి దయచేసి చెప్పండి. సో ఈసారి మళ్ళీ